เอากุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกได้แล้ว ตื่นได้แล้ว ลุกหลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่า ลุกมาเหียเน่อ ตื่นมาเหียเน่อ บรรยากาศเย็นสบาย เจ๊านี้มีหมอกมีเหมย เปิงกับบรรยากาศหน้าหนาว เป๋นหมอกเป๋นเหมยมาได้ 2 วัน ตะวากับวันนี้ มาปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 11 เดือนพฤศจิกายน พุทธศักราช 2567 เวลาตี 5 จ๋นเถิงเวลา 6 โมง มาปะกับรายก๋านเสียงธรรม แสงอรุณ มาปะมาปบกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เวลาเมื่อเจ๊า ตี 5 เถิง 6 โมง เวลาตี้ญาติโยมตังหลายก่ำลังลุกตื่นขึ้นมา บางท่านบางคนก็ตื่นตั้งแต่ตี 3 ตี 4 บางท่านบางคนก็ก่ำลังลุกมานี่ก็มี บางท่านก็อาจจะนอนฟังหั้นก็ได้ ต๋ามใจ๋ สุดแล้วแต่ เอาต๋ามความสะดวกสบายของญาติโยมท่านตังหลาย จะนอนฟังก็ได้ นั่งฟังก็ดี ทำภารกิจอันใดก็บ่เป๋นหยัง เอาความสะดวกสบาย มาปะกั๋นแล้วก่อนอื่นต้องขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้อยู่ตี้ไหนก็ฮับฟังได้ ขออนุโมทนา ในน้ำจิตน้ำใจ๋ตี้สถานีวิทยุทุกคลื่นเปิ้นมีต่องานเผยแผ่พระพุทธศาสนา เถิงเวลาเปิ้นก็เกาะสัญญาณเชื่อมสัญญาณ เป๋นตี้น่าอนุโมทนา ญาติโยมต้านตังหลาย แสงตะวัน แสงพระอาทิตย์ ย่อมรุ่งเรืองในต๋อนก๋างวัน แสงพระจันทร์ สว่างไสวในต๋อนก๋างคืน กษัตริย์พระราชา ผู้ประดับประดาเรียบร้อยแล้วย่อมทรงรุ่งเรือง พราหมณ์ผู้ตี้เพ่งเพียรอยู่เป๋นนิจย่อมรุ่งเรือง ส่วนพระสัมมาสัมพุทธเจ้า ทรงรุ่งเรืองโดยก๋างวันและก๋างคืน พระสัมมาสัมพุทธเจ้าทุกพระองค์ สมัยตี้ยังทรงเป๋นโพธิสัตว์อยู่ จะเกิดมากี่ภพกี่จาติ ล้วนแต่มีเป้าหมายคือก๋านทำพระนิพพานหื้อแจ้ง เกิดมาความแสวงหาคือได้ซึ่งความบริสุทธิ์ก๋ายวาจาใจ๋ เพราะพระองค์ทรงพิจารณาหันว่ากิเลสคือความโลภ ความโกรธ ความหลง เป๋นอุปสรรคตี้สำคัญของชีวิต เมื่อชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ โดยก๋านหื้อตาน ฮักษาศีล เจริญภาวนา รวมตึงหมดคือก๋านสร้างบารมี 30 ตั๊ด สิ่งตี้เป๋นวิธีในก๋านก๋ำจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป คือความสะอาดบริสุทธิ์ ได้ตรัสรู้ เป๋นอนุตตรสัมมาสัมโพธิญาณ เป๋นพระอรหันต์เจ้า ฉะนั้นหมู่เฮาตังหลายต้องหมั่นสั่งสมคุณงามความดี สั่งสมบุญบารมี ความบริสุทธิ์ก๋ายวาจาใจ๋นี่สั่งสมหื้อนัก โดยเฉพาะก๋านหมั่นประพฤติปฏิบัติ เพราะเมื่อความบริสุทธิ์ของเฮานั้นเต๋มเปี่ยม เฮาก็จะสามารถเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าได้ ต๊องฟ้าเป๋นตี้รวมประชุมของหมู่ดวงดาว เป๋นตี้อยู่ของดวงจั๋นทร์ ดวงตะวัน หมู่ดาว มหาสมุทรเป๋นตี้รวมของแม่น้ำทุกสายฉันใด พระสัมมาสัมพุทธเจ้าพระองค์ทรงรุ่งเรืองด้วยธรรม ตลอดทั้งก๋างวันและก๋างคืน ก็ทรงเป๋นตี้รวมแห่งคุณธรรมความดีงามตังหลาย เป๋นต้นแบบในก๋านดำเนินจีวิตไปสู่หนทางสูงสุด นั่นคือก๋านทำพระนิพพานหื้อแจ้ง ฉันใดก็ฉันนั้น ก๋านบังเกิดขึ้นของพระพุทธเจ้านี่เป๋นก๋านยาก ก๋านได้ปบพระพุทธเจ้าก็เป๋นก๋านยาก คนตี้จะมีโอกาสได้ฟังธรรม บ่ว่าจะเป๋นมนุษย์หรือเตวดา บางทีก็ยาก แต่ว่าคนตี้มีโอกาสได้ปะได้ฟัง นับว่าเป๋นผู้ตี้มีโจคดี อย่างเจ๊าเนี้ย ทั้งญาติโยมและอาตมา ก็ถือว่าโจคดี ตี้ได้ตื่นขึ้นมาหันตะวันแถมวันนึ่ง ได้ตื่นขึ้นมามีความฮู้สึก ได้ยินได้ฟัง ได้ผ่อโลกแหมวันนึ่ง ก็ถือว่าเป๋นโจคดีตี้มหาศาล ได้ปะได้ฟัง เหมือนดังอดีตชาติของพระปิณโฑลภารทวาชะ จื้อยาวหน้อย เอาย่อๆ ก็คือพระปิณโฑละ จาติอดีตของเปิ้นนี่ เปิ้นเกยเป๋นพญาราชสีห์ แล้วก็ได้ปบพระพุทธเจ้า มีโอกาสได้ทำบุญครั้งยิ่งใหญ่ ทำหื้อได้อุปนิสัยแห่งก๋านตรัสรู้ เรื่องของท่านปิณโฑละก็มีอยู่ว่า ในสมัยของพระพุทธเจ้าปทุมุตตระ มีพญาราชสีห์ต๋นนึ่งอาศัยอยู่ในป่าหิมพานต์ ในเวลาเจ๊ามืดของวันนึ่ง ก็คงจะเป๋นเวลาเหมือนดังเจ๊าอย่างนี้ ตี๋ 4 ตี๋ 5 เจ๊ามืดนี่ พุทธองค์เปิ้นตรวจดูสัตว์โลก ก็ทอดพระเนตรหันราชสีห์ต๋นนี้เข้าข่ายพยาน ฮู้ว่าราชสีห์ต๋นนี้เป๋นสัตว์ตี้จะได้ไปโปรด เมื่อรุ่งแจ้งแสงเงินแสงทองออกมารุ่งสาง พุทธองค์ก็เสด็จออกบิณฑบาตไปตี้นครหงสาวดี หลังจากรับบิณฑบาตและเสวยแล้ว ก็ได้เสด็จไปตี้ถ้ำซึ่งเป๋นตี้อยู่ของพญาราชสีห์ ขณะตี้พุทธองค์เสด็จไป ราชสีห์นั้นก็ได้ออกไปเซาะกิ๋นตังนอกถ้ำยังบ่ปิ๊กมาเตื้อ พุทธองค์ก็ทรงนั่งเข้านิโรธสมาบัติ ภายในถ้ำ รอคอยก๋านกลับมาของพญาราชสีห์ เมื่อพญาราชสีห์ปิ๊กมาจากก๋านหาเหยื่อ ก็หยุดยืนอยู่ตี้ประตู๋ถ้ำ ได้หันพระพุทธเจ้าประทับนั่งลอยอยู่บนอากาศ ก็เลยกึ๊ดว่า บ่มีผู้ใดตี้จะกล้าเข้ามาในถ้ำของเฮา ท่านผู้นี้อาจจะมีความองอาจกล้าหาญ เข้ามาอยู่ในถ้ำของเฮา สงสัยจะต้องบ่ใจ้คนธรรมดา น่าจะเป๋นผู้วิเศษแน่นอน แถมบ่เต้านั้นก็ยังมีรัศมีก๋ายตี้แผ่สว่างไสวไปทั่วถ้ำ โอ้ เฮาบ่เกยปะเกยหัน อัศจรรย์แต๊หนอ ท่านผู้นี้จักต้องเป๋นคนตี้เฮาควรปู๋จา เมื่อกึ๊ดต๋ามก๋ำลังปัญญาของต๋น ก็ได้ออกไปหาดอกไม้นานาพันธุ์ตี้เกิดในน้ำ ตี้เกิดในบก เอามาปูราดเป๋นอาสนะดอกไม้ เริ่มตั้งแต่ปื๊นดินปูไปเรื่อยๆ จ๋นไปเถิงตี้พุทธองค์ประทับนั่งลอยอยู่บนอากาศ ได้ประคองดอกเข้าไปปู๋จา แล้วก็ยืนน้อมตรงไหว้นะ เยาะน้อมตลอดราตรียืนอยู่นั่น จ๋นกระทั่งรุ่งเจ๊า บ่ากองรุ่งแจ้ง ก็เก็บดอกไม้เก่าออกไป แล้วก็เอาดอกไม้อันใหม่มาแตนปูอาสนะถวาย พร้อมกับเฝ้าระวังฮักษาอยู่ตี้ปากถ้ำ โดยปีติ โดยความโสมนัสแห่งกล้า บันลือสีหนาฏในเวลาตึงสามครั้ง บันลือสีหนาฏสามเวลา เปื้อบ่หื้อสัตว์ฮ้ายในละแวกนั้นเข้าใก้ หื้อหนีไปไก๋ ส่วนตั๋วเองก็ยืนเฝ้าพระพุทธเจ้าอยู่ตี้ปากถ้ำ โดยมีพุทธานุสติเป๋นอารมณ์ ทำอยู่อย่างนี้เถิง 7 วัน บ่ยอมไปออกหากิ๋น เพราะต้องก๋านปู๋จาพระพุทธเจ้าตลอด 7 วัน 7 ราตรี ในวันถ้วนเจ็ด พุทธองค์เสด็จออกจากนิโรธสมาบัติ แล้วประทับยืนตี้ประตู๋ถ้ำ ราชสีห์ฮู้ว่าพุทธองค์ทรงออกจากสมาธิแล้ว ก็เลยทำประทักษิณ โดยก๋านเดินเวียนขวารอบพุทธองค์สามรอบ เป๋นก๋านแสดงความนอบน้อมเคารพ เปล่งสีหนาฏ บันลือสีหนาฏเสียงกึกก้อง แตนก๋านกล่าวสรรเสริญด้วยความเลื่อมใส พุทธองค์ทรงพิจารณาหันว่า ก๋านอนุเคราะห์เต้าอี้ก็เพียงพอแล้ว เพียงพอตี้จะเป๋นอุปนิสัยติดตั๋วของราชสีห์ตั๋วนี้ไป พุทธองค์ก็ตรัสธรรมเตสนา แก่เหล่าเตวดาคนธรรพ์วิทยาธรตี้มาประชุมกั๋นในวันนั้น แล้วพุทธองค์ก็ทรงพยากรณ์ว่าในกัปตี้แปด ตั้งแต่กัปนี้ไป ราชสีห์ตั๋วนี้จักได้เป๋นพระเจ้าจักรพรรดิ มีเดชานุภาพแผ่ไพศาลไปทั่วทวีปทั้งสี่ จักมีพระนามว่าปทุมราช แล้วได้ครองราชสมบัติอย่างนี้ยาวนานถึง 64 จาติ ในแถม 100,000 กัปจากนี้ไป ราชสีห์ตั๋วนี้จักได้เกิดเป๋นพราหมณ์ในเมืองสาวัตถี เมื่อออกบวชแล้วก็จะได้เป๋นอรหันต์ในศาสนาของพระโคดม แล้วเป๋นเอตทัคคะ ผู้เลิศกว่าภิกษุทั้งหลายในก๋านเปล่งสีหนาฏ คือมีเสียงก้องกังวาน เพราะบุญตี้ได้เปล่งเสียงปู๋จาเฮา อันเป๋นพระสัมมาสัมพุทธเจ้า เมื่อพระบรมศาสดาพระสัมมาสัมพุทธเจ้าพระองค์พยากรณ์อนาคตของพญาราชสีห์แล้ว พระองค์ก็เสด็จเหาะกลับสู่วิหารต๋ามเดิม ส่วนพญาราชสีห์ฮู้ว่าตั้งแต่นี้ต่อไปคงบ่ได้ปบพระพุทธเจ้าแถมแล้ว ก็บังเกิดความระลึกนึกถึงพระองค์อย่างตี้สุด บ่อยากจะหื้อพุทธเจ้าจากไป ในขณะตี้พระสัมมาสัมพุทธเจ้าเหาะจากตี้นั้น พญาราชสีห์ก็ผ่อตวยด้วยความอาลัยอาวรณ์ ยิ่งเสด็จห่างออกไปไก๋เต้าใด ความอาลัยก็ยิ่งเกิดขึ้นเป๋นทัพทวีคูณ เมื่อพระพุทธเจ้าเสด็จลับสายต๋า พญาราชสีห์ก็บ่อาจจะกลั้นความคิดถึงพุทธองค์ได้ เพราะก๋านพลัดพราก ก็เลยทำกาละในป่าหิมพานต์นั้นเสียชีวิตไป แต่ด้วยบุญญานุภาพตี้ปูราดอาสนะด้วยดอกไม้ถวายเป๋นพุทธปู๋จา ทำหื้อเมื่อละจากโลกนั้นไป บุญส่งยู้หื้อไปเกิดในสถานตี้ดี ในตระกูลตี้ดี ตี้นครหงสาวดี ต้านมีโอกาสถวายตานกับพระพุทธเจ้าตลอดชีวิต เมื่อละจากโลกไปแล้ว บ่ได้ตกต่ำในอบาย เกิดสองภพสองภูมิเท่านั้น คือเทวโลกและมนุษยโลก เกิดเทวโลกก็เป๋นเตวบุตรเตวดา ลงมาเป๋นมนุษย์ก็เป๋นผู้มีบุญ สั่งสมบุญกุศล เมื่อเถิงสมัยพุทธกาลพระสัมมาสัมพุทธเจ้า ก็ได้เกิดในตระกูลพราหมณ์ตี้กรุงราชคฤห์ เจริญวัยใหญ่มาแล้ว ก็ตั้งใจ๋ฮ่ำเฮียน จ๋นจบวิชาไตรเพท จ๋นเป๋นตี้ยอมฮับของคนทั่วไป ท่านได้สอนมนต์แก่มาณพตังหลาย 500 คน แล้วก็จาริกไปสถานตี้ต่างๆ ต๋ามตี้คนเจื้อเจิญไป ต่อมาภายหลังพระพุทธเจ้าพระองค์เสด็จจาริกประกาศพระศาสนา เสด็จมาเถิงเมืองราชคฤห์ พราหมณ์หนุ่มคนนี้ได้ยินกิตติศัพท์จื้อเสียงของพุทธเจ้าก็เกิดความเลื่อมใส ตัดสินใจ๋ไปเข้าเฝ้าพุทธเจ้าเปื้อฟังธรรม เมื่อได้ฟังธรรมจากพุทธเจ้าแล้วก็ขอบวชอุปสมบทในพระศาสนาของพระสัมมาสัมพุทธเจ้า พุทธองค์ก็ทรงอนุญาตหื้อบวช เมื่อบวชแล้ว ท่านก็ได้ปฏิบัติบำเพ็ญสมณธรรม ทั้งสมถะและวิปัสสนา ใจ๊เวลาบ่เมินบ่นาน ต้านเองก็สำเร็จเป๋นอรหันต์ พร้อมกับได้ปฏิสัมภิทา เป๋นผู้ทรงอภิญญา ได้บรรลุเป้าหมายของชีวิต ท่านผู้ฟังญาติโยม จากเรื่องราวตี้นำมาเล่านี้ เฮาต้านตังหลายจะหันว่า ก๋านบังเกิดขึ้นของดวงอาทิตย์ดวงตะวัน ย่อมขจัดความมืดในแก่ได้หื้อดวงต๋าเฮา และสรรพสัตว์ตังหลาย ก๋านบังเกิดขึ้นของดวงอาทิตย์ย่อมขจัดความมืดในดวงต๋าแก่สรรพสัตว์ฉันใด ก๋านอุบัติเกิดขึ้นมาของพระสัมมาสัมพุทธเจ้าก็สามารถขจัดธุลีคือกิเลสซึ่งเป๋นความมืดในดวงใจ๋ของสรรพสัตว์ตังหลายได้ฉันนั้น ก๋านได้ปบได้หัน ก๋านได้อาบน้ำฟังธรรม ถือว่าเป๋นโจคบุญของเฮา ก๋านได้หันพุทธเจ้าเป๋นทัศนานุตตริยะ หมู่เฮาเองแม้จะบ่มีโอกาสได้ปะได้ปบพุทธองค์ ต๋อนตี้ทรงมีพระชนม์อยู่ แต่เฮาก็ยังคงได้ฮับกำสอนขององค์พระสัมมาสัมพุทธเจ้า ดุจเป๋นตั๋วแทนของพระองค์ หากว่าเฮามัวเมาประมาท บ่ตั้งใจ๋ในก๋านปฏิบัติต๋ามกำสอน เฮาก็สามารถจะตกต่ำไป แต่ถ้าเฮาตั้งใจ๋ในก๋านปฏิบัติ เฮาก็เข้าเถิงพุทธภาวะ หันพระพุทธเจ้าในตั๋วของเฮานี้ ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคตเจ้า ซึ่งอยู่ภายใน เป๋นผู้ฮู้ผู้ตื่นผู้เบิกบาน เมื่อใดตี้เฮาฮู้ตื่นเบิกบาน นั่นคือเฮาเข้าเถิงพระพุทธเจ้า ฉะนั้นญาติโยม เฮามาทำความเลื่อมใสในพระสัมมาสัมพุทธเจ้า ด้วยก๋านเจริญพุทธานุสติ นึกเถิงพุทธคุณ อันบ่มีประมาณ บ่มีตี้สิ้นสุด นี่ เฮาก็ปฏิบัติธรรมกั๋น ปฏิบัติธรรมกั๋นไปเต๊อะ ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน สรรพสิ่งในโลกนี้เป๋นเพียงเครื่องอาศัยในก๋านสร้างบารมี บ่ใจ้มีทำไว้หื้อเฮายึดมั่นถือมั่นอะหยังอะ ศรัทธาญาติโยม เฮากึ๊ดว่า เอาไว้เป๋นเครื่องอำนวยความสะดวก เครื่องอำนวยความสะดวก ในก๋านตี้ทำหื้อเฮาได้สร้างบารมี เนี่ย วันต่อไปก็ก้อยมาอู้มากล่าว วันนี้ผ่อเวลาแล้วก็จะได้นำเสนอสาระแถมอันนึ่ง นำมาอู้มากล่าวหื้อหมู่เฮาตังหลายได้ฮับฟัง ศรัทธาญาติโยม เอาหัวข้อตี้ว่า เปลี่ยนศัตรู๋หื้อมาเป๋นมิตร เปลี่ยนศัตรู๋หื้อมาเป๋นมิตรจาใด มีคุณป้าคนนึ่ง เดินกลับจากตี้แกไปจ่ายตลาด เดินกลับบ้าน หลังจากตี้แกไปจ่ายตลาดมา สองมือก็ถือถุงพะรุงพะรัง เดินทางกลับบ้าน ก็เดินเข้าไปในซอยเปลี่ยว สักบึดนึ่งสังเกตว่า มีป้อจายสองคน ก่ำลังสะกดรอยต๋าม เดินตวยมาติดๆ ตั้งแต่ปากซอยปู๊นมาแล้ว คุณป้าคนนี้ฮู้แน่แล้วว่าก่ำลังจะถูกจี้ถูกปล้น จะขอร้องหื้อใผมาจ้วยก็คงบ่มีประโยชน์ จะล่นหนีก็ล่นบ่ตัน เพราะตั๋วเก่าก็อายุนักตวย ก็เลยบ่มีตางอื่นนอกจากจะเดินไปเรื่อยๆ ก้อยเตียวไปเหมือนปกติ บ่หื้อผิดสังเกต ส่วนสองคนนั้นก็เดินเข้าใก้เรื่อยๆ จ๋นกระทั่งเกือบประชิดตั๋ว เนี่ย ถ้าเฮาเป๋นป้าคนนั้น เฮาจะเยียะจาใด เฮาลองกึ๊ด หุยๆ ไห้ๆ เอิ้นคนจ้วยกา เมื่อสองคนนั้นเดินมาเกือบจะเถิงตั๋วคุณป้านี้ แกก็หยุดเดิน แล้วก็หันมาหาสองคน ยิ้มหื้อ ยิ้มหื้อแล้วก็ยื่นของในสองมือนั้น เอาหื้อสองคนนั้น พร้อมกับบอกว่า โอ้ โจคดี ป้าก่ำลังต้องก๋านคนจ้วยอยู่ปอดี ไอ้หนุ่ม จ้วยก๋ำของหื้อป้าหน้อย สองคนนั้นบ่ตันตั้งตั๋ว บ่ากองคุณป้าบอกหื้อถือของ ก็เลยยื่นมือไปฮับของอย่างงงๆ ส่วนคุณป้าก็บอกขอบอกขอบใจ๋เป๋นก๋านใหญ่ โอ้ ขอบคุณเน่อ ไอ้หนุ่มเอ้ย ไอ้น้อยเฮ้ย ขอบคุณ เป๋นสุภาพบุรุษแต๊ มึงสองคนนี่นะ เสร็จแล้วก็จวนอู้เดินไปตวยตลอดทาง สองหนุ่มเดิมตั้งใจ๋ว่าจะมาจี้เอาเงินป้านี้ แต่เถิงต๋อนนี้ก๋ายเป๋นสุภาพบุรุษขึ้นมา บ่ากองเดินไปเถิงบ้าน ป้านี้ก็ยื่นมือฮับของ แล้วก็ขอบอกขอบใจ๋ สองคนนั้นก็ส่งของคืนหื้อป้า โดยเปลี่ยนใจ๋บ่ทำอะหยังป้าเลย เพราะเถิงต๋อนนั้นก็ฮู้จักป้าไปแล้ว จะจี้จะปล้นก็ทำบ่ลง ก๋ายเป๋นว่าคุณป้านอกจากจะปลอดภัยบ่เสียทรัพย์ ก็ยังมีคนจ้วยถือของส่งไปเถิงบ้าน มีนักธุรกิจเล่าว่าช่วงวิกฤตเศรษฐกิจ ตั๋วเก่านี่ โอ้ ตกงาน หางานทำลำบาก ก็เลยตัดสินใจ๋ไปเฮียนต่อเมืองนอกอเมริกา ต๋อนนั้นเธอบ่มีเงินนักเต้าใด ก็จะต้องประหยัด อาหารก็จะต้องทำกิ๋นเอง โดยตี้บางทีกิ๋นหน้อยเดียวอะ หื้อมันกุ้มอยู่ไปวันน่ะ ส่วนใหญ่ก็มีเมนูไข่เป๋นหลัก เพราะมันถูกดี บ่ากองเถิงวันเสาร์วันอาทิตย์ก็ไปจ่ายตลาดใก้ๆ หอพัก ในเจ๊าวันเสาร์ เธอออกไปจ่ายตลาดเหมือนเก่า ขณะตี้รอไฟเขียวตี้บนเกาะก๋าง เวลาจะเดินข้ามถนน เปิ้นจะมีตางม้าลาย แล้วเปิ้นหื้อกด คนนี่จะกดเปื้อจะข้าม กดหื้อไฟเขียวไฟแดง ถ้าว่าเวลาคนกดก็ไฟแดงจะออก รถหยุด ไฟเขียวจะออกตี้คนข้าม แกก็ยืนรอ ก็มีป้อจายผิวดำคนนึ่งเอามีดมาจี้ แล้วบอกว่า เอ้า ส่งเงินมา ส่งเงินมาเดี๋ยวนี้ ก็บ่อั้นต๋าย เธอก็ยื่นกระเป๋าหื้อ ป้อจายคนผิวดำนี่ก็ค้นกระเป๋า ปบว่าในกระเป๋าอะ มีเงินเพียงแค่ 200 บาท ป้อจายผิวดำนี่ก็บ่ปอใจ๋ ถามหานาฬิกา ถามหาสร้อยคอ ตั๋วเธอก็บอกว่าบ่มี คนผิวดำนั่นก็บ่เจื้อ บอกว่า โอ้ คุณเป๋นคนนักท่องเที่ยวบ่ใจ้กา คนนักท่องเที่ยวตี้มาฮ่ำมาเฮียนต้องรวยกา เธอบอกว่า คนอื่นแม่น แต่ตั๋วฉันบ่ใจ้ ฉันบ่ใจ้ร่ำรวยตี้ไหนมา ฉันมาลงทุน เนี่ย ฉันมาฮิมาหา บ่มีเงินนักมาอย่างนั้น แล้วป้อจายนั้นก็ถามว่า แล้วคุณจะไปไหน แม่ญิงคนนี้ตอบว่า จะไปซื้อไข่ตี้ฝั่งตรงข้ามปู๊น เขาก็สงสัยว่าเงินแค่มอกอี้จะปอกา เธอก็ตอบว่าเหลือเฟือ เพราะไข่มันก็บ่แปงเต้าใด โจ๋รสงสัยว่าเอาไข่ไปทำอะหยัง เธอก็ตอบว่า โอ้ อันเนี้ย กุ้มกิ๋นได้ตึงอาทิตย์ปู๊นนะ ระหว่างตี้อู้กั๋นอยู่ ยามตี้หน้ามหาวิทยาลัยก็หันผิดปกติ ยามคนนั้น รปภ. คนนั้นก็ยกหูโทรศัพท์ฮ้องตำรวจ เธอก็เข้าใจ๋เฮ่งโบกมือ แล้วก็บอกว่า บ่ต้อง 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 เฮาเป๋นเปื้อนกั๋นย่า รปภ. ยามคนนั้นก็วางสายโทรศัพท์ แล้วก็ไปทำงานอย่างอื่นต่อ โจ๋ร ป้อจายผิวดำนั้นได้ยินก็งง ถามเธอว่า เฮาฮู้จักกั๋นตั้งแต่เมื่อใด เธอก็ตอบว่า ก็ฮู้จักกั๋นตะกี้ลอ เนี่ย ฮู้จักกั๋นตะกี้ลอ เถิงต๋อนนี้ โจ๋รคนผิวดำก็เริ่มเปลี่ยนท่าที แล้วก็อู้ต่อกับเธอ ต๋อนนึ่งเธอแนะนำตั๋วว่ามาจากเมืองไทย ซึ่งก่ำลังเจอวิกฤต นะ เธอบอกเขาว่า โอ้ คนผิวดำก็ยังดี ได้เป๋นพลเมืองจั๊นสอง ส่วนตั๋วฉันเนี่ย เป๋นทาสต่างชาติ อู้ไปอู้มา ป้อจายผิวดำน่ะก็ฮู้สึกหันใจ๋ นอกจากจะคืนกระเป๋าเงินแล้ว ก็ยังปาเธอไปในซูเปอร์มาร์เก็ต ซื้อไข่ ซื้ออาหาร ซื้อขนม ถุงใหญ่รวมกั๋นสามถุง ไปบ่ปอก็มอบเงินหื้อแถม 500 พร้อมกับหิ้วของมาส่งเถิงตี้พัก แม่ญิงคนไทย โอ้ กึ๊ดไปกึ๊ดมาก็แน่เหมือนกั๋นนะ ตกเมื่อเจ๊าขึ้นมา เธอก็ไปเยี่ยมเขาตี้บ้าน พร้อมกับหอบของตี้ซื้อตะวาเอาไปตวย เปื้อสอนภรรยาเขาหื้อต้มทำผัดไทย ทำอาหารตี้ฝรั่งชอบ ต้มยำกุ้งกา ผัดไทยกา เสร็จแล้วก็นอนค้างบ้าน นะ นับตั้งแต่นั้นมาก็มีความคุ้นเคยครอบครัวกั๋น เวลาตี้ไปเมืองฝรั่งบอสตัน ก็จะไปเยี่ยมเยียนเป๋นประจ๋ำ ตึงสองเรื่องตี้นำมาเล่านี้ ก็ได้แง่คิดตี้ดี เพราะว่าปกติคนเฮาเนี่ย เมื่อถูกโจ๋รจี้ ก็จะบ่ยอมต่อสู้ขัดขืน ถ้าต่อสู้ขัดขืนก็อาจจะเจ็บตั๋ว ดีบ่ดีก็เถิงต๋าย ฉะนั้นก็ลงเอยด้วยก๋านเสียทรัพย์ตี้บ่ต้องเจ็บตั๋ว แต่ตึงสองกรณี นอกจากบ่เสียเงินแล้วก็ยังได้เปื้อน ตี้เดิมจากมุ่งร้ายก็สามารถจะเปลี่ยนหื้อก๋ายเป๋นดี ตึงสองกรณีได้แง่คิดหลายอย่าง ข้อแรกก็คือ แม้แต่คนมุ่งร้ายต่อเฮา ก็มีความดีในตั๋ว หากเฮาสามารถกระตุ้นจักจวนความดีนั้นหื้อออกมาได้ ก็สามารถเปลี่ยนพฤติกรรมของเขา อย่างวัยรุ่นสองคน เขาก็มีความดีอยู่นะ สิ่งตี้ป้าทำก็คือเปิดโอกาสหื้อเขาได้ทำความดี ทำหื้อเขาตกอยู่ในสถานการณ์ตี้ต้องทำความดีโดยตี้บ่ได้ตั้งตั๋ว เหตุก๋ารณ์ตี้สองก็อย่างเดียวกั๋น ในด้านนึ่งก็ได้หันน้ำใจ๋ของแม่ญิงสาวคนนี้ว่า ขนาดโดนป้อจายผิวดำจี้ปล้น เธอยังบอกหื้อ รปภ. หน้ามหาวิทยาลัยว่าเขาเป๋นเปื้อน อันนี้เป๋นความดีตี้ประทับใจ๋ของจาวผิวดำนั้น ดึงเอาความดีในตั๋วออกมา ฉะนั้นแตนตี้จะขู่เข็ญเอาเงิน กลับมีน้ำใจ๋สละหื้อ ตึงสองกรณีมีอย่างนึ่งตี้เหมือนกั๋น ก็คือคุณป้าแล้วก็สาวไทยตี้บ่กั๋ว แล้วก็บ่ได้ผ่อคนตี้จะมาจี้เป๋นศัตรู๋ ถ้ามองว่าเขาเป๋นศัตรู๋แล้วก็อาจจะเกลียดจะโกรธ กึ๊ดหาวิธีต่อสู้ แต่ว่าตึงสองบ่ได้มองอย่างนั้น กลับมีความเป๋นมิตร มีความปรารถนาดี อันเนี้ยสำคัญ ถ้าเฮาผ่อใผหื้อเป๋นศัตรู๋ ก็จะมีความเกลียดความโขด มีความกั๋ว สุดท้ายก็พร้อมตี้จะใจ๊ความรุนแรง ใจ๊วิธีอะหยังก็ได้ เปื้อจะจัดก๋านกับคนเหล่านั้น แต่บ่กองผ่อใผเป๋นมิตร จิตนั่นมันมีท่าทีเป๋นมิตร ท่าทีตี้ว่านั้นจะเอาชนะใจ๋คนตี้มุ่งร้ายเฮา นอกจากท่าทีตี้เป๋นมิตรแล้ว ตี้สำคัญแถมอย่างนึ่งก็คือ ก๋านมีสติ ถ้าบ่มีสติก็จะเกิดความกั๋ว คนเฮาเวลาถูกจี้นี่กั๋ว กั๋วเสียเงิน กั๋วถูกทำร้าย ความกั๋วทำหื้อเฮาตื่นตระหนกตกใจ๋ มักลงเอยด้วยความรุนแรง ใจ๊ก๋ำลัง มักลงเอยด้วยก๋านใจ๊แฮงด้วยวาจ๋า ก็ทำหื้ออันตราย จะว่าไปแล้วสิ่งตี้เฮาถือว่าเป๋นศัตรู๋ บ่ได้มีแต่มนุษย์หรือสัตว์ฮ้าย ยังรวมไปเถิงสิ่งตี้เป๋นนามธรรมตวย เจ้น ความตุ๊กข์ ความสูญเสีย ความพลัดพราก ความเจ็บป่วย สิ่งหมู่นี้คนทั่วไปมองเหมือนศัตรู๋ เพราะมันจะทำหื้อเฮาเป๋นตุ๊กข์ เดือดเนื้อฮ้อนใจ๋ สิ่งเหล่านี้ญาติโยมตี้เคยจี้เฮาอยู่ตลอดเวลา นะ ถ้าเฮาบ่ปะวันนี้ เฮาต้องปะวันหน้า นะ หรือว่าจะปะก็ปะแล้ว แต่เฮาเอามาเป๋นบทเรียนเนี่ย ยกตั๋วอย่างความเจ็บป่วย มันก็มีประโยชน์ในตั๋วของมัน สามารถเอามาเป๋นมิตรได้ จ้วยหื้อเฮาได้หันธรรมะ จ้วยหื้อเฮาได้หันสัจธรรมของชีวิต ถ้าเฮาบ่เจ็บบ่ป่วย เฮาบ่แก่บ่เฒ่า เฮาก็อาจจะประมาท เฮาก็หมกมุ่นอยู่ในความสนุกสนาน ป่อยเวลาหื้อมันผ่านไปอย่างตี้มันมีประโยชน์ คนตี้สุขภาพดีจ๋ำนวนบ่น้อย บ่หันคุณค่าของก๋านมีสุขภาพดี ใจ๊ร่างก๋ายเปือง ใจ๊อย่างสมบุกสมบันในเรื่องตี้มันไร้ประโยชน์ กั๋วจะหันโต้ษ กั๋วจะฮู้โต้ษ ล้ำไปเหียแล้ว สายไปเหียแล้ว กั๋วจะฮู้ว่าตั๋วป่วยหนัก ก็นอนติดเตียง เป๋นตับแข็ง เป๋นพิก๋านใก้ต๋าย แต่คนเจ็บคนพิก๋าน บ่ว่าจะอยู่ในสถานะตี้ร่างก๋ายจะใจ๊เวลานั้นอย่างใด เขาบ่ได้หื้อเปืองเป่า ทำหื้อเกิดประโยชน์ หื้อคุ้มค่านักตี้สุด บ่ได้ไปกิ๋นไปแอ่วเนาะ คนตี้เปิ้นมีสติดีเนี่ยนะ เปิ้นจะพิจารณา คนเฮานี่ ศรัทธาญาติโยมนะ หันความเจ็บป่วย เป๋นศัตรู๋ พยายามหนี พยายามสู้ทุกวิถีตาง แต่ถ้าหากว่าเฮาต้องปะกับตั๋ว แล้วใจ๊สติฮับมือ ก็สามารถใจ๊มันมาเป๋นประโยชน์ โดยเฉพาะเป๋นประโยชน์ตางธรรม ความพลัดพราก ความสูญเสีย ก็เหมือนเดียวกั๋น พลัดพรากจากปี้จากน้อง ป้อแม่ญาติปี้น้อง พลัดพรากกั๋นตลอดกาล คนส่วนใหญ่ผ่อความพลัดพรากเป๋นศัตรู๋ พยายามหนี พยายามสู้ แต่ความพลัดพราก พิจารณาดีๆ ทำหื้อเตื๋อนใจ๋เฮา เตื๋อนใจ๋เฮาว่า เฮามีเวลาอยู่บนโลกนี้อย่างจ๋ำกัด ฉะนั้นเฮาต้องใจ๊เวลาตี้มีอยู่หื้อเกิดประโยชน์กับตั๋วเฮา กับสังคม กับคนอื่น หมั่นทำความดี ขณะตี้ยังมีลมหายใจ๋ มรณะภัยเตื๋อนใจ๋ หื้อเฮาใจ๊ชีวิตอย่างบ่ประมาท บ่มีอะหยัง ศรัทธาญาติโยม ตี้จะเตื๋อนหื้อเฮาตั้งอยู่ในความประมาทดีเต้ากับมรณะภัย เต้ากับชีวิตตี้เหลืออยู่บนโลกนี้ เมื่อใดตี้เฮานึกเถิงมรณะภัย เฮาจะฮู้สึกเลยว่ามีสิ่งสำคัญอย่างในชีวิตตี้เฮาจะต้องเฮ่งทำ หลายอย่างตี้เฮาจะต้องเฮ่งทำ เพราะหากว่าเฮาบ่เฮ่งทำ เฮาอาจบ่มีโอกาสก็ได้ แต่ในชีวิตความเป๋นจริง สิ่งสำคัญหมู่นี้นี่ คนเฮาจั้งละเลย มัวไปทำอย่างอื่น กั๋วจะฮู้ก็สายไปแล้ว มรณะภัยตี้เฮาหันอยู่ เกิดกับคนอื่น เกิดกับญาติปี้น้อง สิ่งเหล่านี้มันเสมือนเปื้อนตี้เตื๋อนสติเฮาในความเป๋นจริง ใหม่ๆ เฮาอาจจะกั๋ว บางทีเฮาบ่สามารถจะยอมฮับได้ โอ้ ฮับบ่ได้ ปี้ต๋าย น้องต๋าย ป้อแม่ต๋าย ญาติต๋าย ฮับบ่ได้ ร้องไห้ฟูมฟาย เฮาบ่สามารถจะผ่อฮับได้ อันนี้มันเป๋นธรรมดา ถ้าเฮาฮู้จักพิจารณา นะ เมื่อเฮาผ่อว่า เออ เนี่ย เกิดความประมาทขึ้นมาแล้ว เฮาก็จะได้ตระหนักในก๋านใจ๊ชีวิตของเฮา เฮาจะได้จัดลำดับความสำคัญอะหยังต่างๆ เฮาจะได้มีความฉลาดในก๋านผ่อหันประโยชน์จากสิ่งตี้คนตังหลายผ่อว่ามันมีประโยชน์ ถ้าเฮาผ่อแบบนี้ เฮาก็จะปบ เฮาก็จะปบแล้วก็พัฒนาจิตใจ๋ของเฮาหื้อเกิดความเข้มแข็ง หื้อเฮามีสตินักขึ้น ยกตั๋วอย่าง เวลาเงินหาย คนตี้บ่มีสติ ก็จะโขดตั๋วเก่า เอาไปไว้ไหน เอาวางตี้ไหน นึกเถิงของหายนั้นน่ะ แต่ถ้ามีสติ ก็จะไตร่ตรอง ก็จะหันว่า เออ มันก็มีประโยชน์ ฝึกหื้อเฮาปล่อยวาง ก๋านปล่อยวางเป๋นสิ่งตี้เฮาจะต้องเฮียนฮู้ฝึกฝน เพราะเมื่อเถิงเวลาตี้เฮาจะต้องจากโลกนี้ หรือญาติปี้น้องคนฮักจากเฮาไป เฮาต้องสูญเสียทุกสิ่งทุกอย่าง ถ้าเฮาปล่อยวางบ่ได้ เฮาก็ตุ๊กข์ทรมาน แต่จะปล่อยวางเมื่อใดนั้น วันนั้นมาเถิง เฮาก็ต้องฝึกเหียเสียตั้งแต่บ่าเดี่ยวนี้ ถ้าวันนี้เฮาปล่อยวางเงินบ่ากี่ร้อยบ่ากี่ปันบ่ได้ วันหน้าเฮาต้องปล่อยหมดทั้งชีวิตตี้เฮาฮิหามา เนี่ย จะกี่ร้อยล้าน 10 ล้าน ตี้ไฮ่ตี้นาตี้สวนเต้าใด เฮาบ่สามารถจะครอบครองมันได้ แม้แต่สลึงเดียว แม้แต่ผืนดินตารางนิ้วเดียว กู้อย่างมันเป๋นของดีหมดเลย ศรัทธาญาติโยม แม้แต่ยุงกัดยุงขบ ก็สามารถฝึกฝนใจ๋ของเฮาได้นะ ศรัทธาญาติโยมลองผ่อพิจารณา อ้าว ผ่อเวลาแล้วก็ปอสมควรแก่เวลา เออ เวลามัน โว้ยเนาะ ศรัทธาญาติโยมเนาะ เผลอกำเดียวนะ ปุ๊บปั๊บ ปุ๊บปั๊บ เออ ก็เดี๋ยวก็เสาร์ติดจั๋นทร์ เสาร์ติดจั๋นทร์ ติ๊ดนี้ก็เป๋นติ๊ดก๋างเดือนแล้ว เดือนพฤศจิกายนนี่มีอยู่ 30 วัน วันนี้วันตี้ 11 เข้าสู่สัปดาห์ตี้สองของเดือนแล้ว วันเวลาเว้ยนะ เออ แหม 50 วัน แหม 50 วันก็จะหมดแล้ว ปี๋ 2567 เนาะ ป้อแม่ศรัทธาญาติโยมเนาะ เออ แถม 50 วันนะ วันนี้วันตี้ 11 ตะวาก็มีโอกาสได้ไปร่วมกฐินตี้วัดพุทธศรีคีรี แล้วก็ญาติโยมก็ไปนักหลายผู้หลายท่าน ก็ขอบคุณแตนท่านอาจ๋ารย์วรรณชัยตวย แล้วก็หลายวัดหลายวาตวยเนาะ เปิ้นทำบุญกั๋นตะวา หลายวัด วัดหนองเหียงก็มีตะวา เออ ต่างคนก็ต่างมีงาน แต่น่าหันใจ๋ ก็เรียบร้อยไป ผ่านพ้นไปด้วยดี ก็ขออนุโมทนากับทุกท่านทุกคน ว่างก็ไปเนาะ พร้อมก็ไป เอาความสะดวกสบาย กิจกรรมเดือนธันวานี่ก็ ข่าวสารงานบุญตี้มีอยู่ก็วันตี้ 2 ธันวา เปิ้นจะสืบจะต๋าครูบาอุ่น ครูบาอุ่น พระครูอัฏฐกิจจาธร ครูบาอุ่นวัดโฮงงัว อายุ 90 ป๋ายแล้วก้า ครูบาอุ่นนี่ วัดโฮงงัวแม่ก๊า สันป่าตอง วันตี้ 2 ธันวาคมเนาะ วันตี้ 2 ธันวาคม เดือนหน้านะ แล้วก็วันตี้ 18 พฤศจิกายนนี่เนาะ เออ วันตี้ 18 พฤศจิกายน ตี้พุทธมณฑลดอยหล่อ เวลา 17 นาฬิกาเป๋นต้นไป จะมีงานพุทธาภิเษกพระพุทธเจ้าเปิดโลกจำลอง องค์ใหญ่นั้นบ่ใจ้แล้วเตื้อนะ องค์ใหญ่ก่ำลังเท ก่ำลังทำฐาน แต่เปิ้นจะเอาองค์จำลองน่ะ เอามาประกอบพิธีพุทธาภิเษก ใผจะมาฮ่วมก็ขอเจริญปอนวันตี้ 18 พฤศจิกายน วันจันทร์หน้า วันจันทร์หน้าวันตี้ 18 เนาะ อ้าว อย่างยังได้มีแหมต่อไปนั้นก็ก้อยว่าหื้อแล้ว หื้อแล้วฤดูก๋านกฐินเหียก่อน เอาเป๋นอย่าง เป๋นอย่าง เอาสูนนะสูนอันกั๋นก็ปั่นป่วนเมาหัว แต่หื้อแล้วเป๋นอย่าง เป๋นอย่างไป ก้อยมาวางแผนกั๋น แล้วงานกฐินก็เป๋นเข้ากรรม แล้วงานเข้ากรรมก็เป๋นปอยหลวงแหมละ เอกอะ ออกแรงแล้วนี่ ศรัทธาญาติโยมเนาะ ก๋านงานกิจกรรม เอาละเนาะ ศรัทธาญาติโยม อาตมาก็ปอสมควรแก่เวลา ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อน รายก๋านตี้เปิ้นจะต่ออาตมานี่ก็ท่านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมง ตี้ท่านพระครูจะได้มาเตสน์น้ำเตสน์ธรรม ปบปะศรัทธาญาติโยม ก็ถวายเวลาหื้อท่านพระครูทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมง หลายท่านก็ถามไถ่แต่ว่า วันอายุวัฒนมงคล วันเกิดอาตมาก็มีหยังเนาะ บ่ได้จัดอะหยังก็เพราะไปทำบุญพุทธศรีคีรี อาตมานี่บ่ได้เต้าใด เรื่องอย่างอี้นะ ก็คือทำไป เฮาก็ทำปกติ ก็เหมือนเดียวกั๋น วันนี้ก็เหมือนเดียวกั๋น จะตะวาหรือวันนี้ก็อย่างเดียวกั๋น แต่ปี๋นี้มันตรง มันตรงตึงวัน มันตรงตึงวันตี้ 10 พฤศจิกา เกิดวันติ๊ดพอดี แล้วก็วันก็ตรงตวย ก็เฒ่ามาแหมปี๋ อายุนักขึ้นแหมปี๋เนาะ เฮาได้เข้าใจ๋ธรรมะนักขึ้นน่ะ ศรัทธาญาติโยมต้านตังหลายนะ เข้าใจ๋ความเปลี่ยนแปลง อนิจจัง ทุกขัง อนัตตา ทุกคนจะเป๋นอย่างเอี้ย ท่านผู้ฟัง ผ่านไปแต่ละปี๋ แต่ละปี๋ สังขารมันก็ล่วงโรยไปเป๋นธรรมดาเนาะ เถิงเวลาก็มีอะ เป๋งลึ้งเนาะ ศรัทธาญาติโยม จะเกิ่งแล้วนะ จะเกิ่งอัน เปิ้นฮ้องศตวรรษ ศตวรรษนี่มี 100 ปี๋ ทศวรรษนี่ 10 ปี๋ อันนี้ล้ำทศวรรษมาละ แต่เฮา คนเฮามันบ่เถิง 100 นะ ถ้าเกิ่งไปแล้ว ค่อนเกิ่งไปแล้ว เอาละ เบิดเป๋นนึ่ง เบิดเป๋นนึ่งละ เป๋นจาอี้กู้คนอะ เนาะ เอาละ ลาไปก่อนเน่อ โจคดีมีชัยทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง